দুই চোগে চাই না হনর দিন। হনদিন দুই চোগে চাই না। এই নাইম। দুই চোগে চাই না হনর দিন। এই। এটা বনার গুস্ত। এটা বনার গুস্ত আর রক্ত। কিছু ন গরিস। মানুষর আঁর বাপ দাদারও ঘর, আঁর মার নানার ঘর, বাপ নানার ঘর। এই নাইম। এই বন্নি, এই বন্নি। থাক। তোরা বন্নি। তোরা এন খারা। আয়োজন গইজ্যে। আবার অন্যান্য অল মুজাহিদ, যেতাইন জর অইবো, কারবালার ওয়াজ উইনতাম যাইয়ুম। অনরা আইস্যুন, গরইন্যা, আয়োজন গরইন্যা, অনরা আইয়ুন্যা, বেগ্গুনর হাজিরিরে আল্লাহ কবুল গরুক, আমিন। বিশেষ গরি আজিয়ার এই নুরানি ইমানি এরফানি মাহফিল উভয় জগতত আল্লাহ আঁর অনরাল্লাই নাজাতর উসিলা গরি দোক, আমিন। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক, আমিন। আঁই উগ্গো কোরআন শরীফত্তুন বরকতান আয়াত শরীফ তেলাওয়াত গইজ্যি। বিসমিল্লাহির রহমানির রহিম। ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু। নিশ্চয় যারা আল্লাহরে এবং আল্লাহর রসুলরে হষ্ট দে, ইউযুনাল্লাহা ওয়া রাসূলাহু, আল্লাহ এবং রসুলরে যারা হষ্ট দে, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরাহ। আল্লাহ ফরমাদ্দে, তারাল্লাই দুনিয়াত খোদার লানত এবং আখেরাতও তারাল্লাই খোদার লানত। ওয়া আআদ্দা লাহুম আযাবাম মুহিনা, এবং তারাল্লাই বড় কঠিন আযাব আল্লাহ বলে অবধারিত গরি রাইক্যে, তারাল্লাই কঠিন আযাব। তো সুতরাং আল্লাহ আদ্দে আল্লাহর রসুলরে হডিক্যা হষ্ট দে দে। হুজুর, আল্লাহ গায়েব, অদৃশ্য। আঁরা আল্লাহরে বিশ্বাস গরি, কলমা ফইজ্যি, কিন্তু আল্লাহরে ন দেখি। তো হষ্ট দিম কেনে? হষ্ট দিবাল্লাই তো সমসাময়িক অন ফরে, দেখা সাক্ষাৎ অন ফরে। আর রসুলে পাক দুনিয়াত আইস্যুন দে, ইয়ানর অকাট্য দলিল আদিল্লা। কোরআন শরীফ, হাদিস শরীফ বেয়াগ্গিন। কিন্তু রসুল তো 1500 বছর আগে আঁরাত্তুন পর্দা অই গিয়ে। তা আঁর নবীরে হষ্ট দেওনর সুরত্তান হডিল্যা, ইয়ান তো বুঝন ন আইয়ের। কোরআন শরীফর আয়াতে হদ্দে, আল্লাহ এবং রসুলরে হষ্ট দিলে খোদার লানত দুনিয়াত আখেরাতত। এহন আঁরা হষ্ট হডিল্যা দিলাম, ইয়ান এক্কানা স্পষ্ট গইল্লে বেশি ভালা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। তাইলে বেলা আঁরা এই কোরআন শরীফর আয়াতর ব্যাখ্যা স্পষ্ট অইবাল্লাই হাদিস শরীফ যাই। قال النبي صلى الله تعالى عليه وسلم, নূর নবী ফরমাইয়্যুন দে, ومن أحب حسينا فقد أحبني। হনকিয়ে যদি ইমাম হুসাইনরে হষ্ট দে, মহব্বত গরে, গোয়া কে আঁই রসুলরে মহব্বত গইল্যো। ومن أحبني, যিবে আঁরে মহব্বত গইজ্যে, فقد أحب الله, নিশ্চয় ইবে আল্লাহরে মহব্বত গইজ্যে। তার মানে ইমামে হুসাইন আওলাদে রসুল, ইবারে যারা মহব্বত গরিবো, রসুলে ফরমাদ্দে, হদে ইবে রসুলরে মহব্বত গইল্যো। যারা রসুলরে মহব্বত গইজ্যে, গোয়া কে ইবা আল্লাহরে মহব্বত গইজ্যে। বড় গরি হঅ, সুবহানাল্লাহ। আবার হঅর, ومن أبغض الحسين, যে ব্যক্তি ইমাম হুসাইনরে হষ্ট দে, فقد أبغضني, ইবে আঁই রসুলরে হষ্ট দে। ومن أبغضني فقد أبغض الله, ইবে নিশ্চয় আল্লাহরে হষ্ট দে। তইলে আওলাদে রসুল ইমাম হুসাইনর ভালাবাসা, আল্লাহ রসুলর ভালাবাসা। ইমাম হুসাইনরে হষ্ট দঅন, আল্লাহ এবং রসুলরে হষ্ট দঅন। এই হাদিসে ফরিষ্কার গরি দিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। আঁরাত্তে হাদিস কোরআন, কোরআন হাদিস দুনুয়া দলিল, শরীয়তর দলিল। কোরআন শরীফ সংক্ষেপ, পৃথিবী বেগ্গিন আল্লায় আউয়াল আখের বেগ্গিন কোরআনত ঢুকাই দিয়ে, ঠিক আছে, কিন্তু সংক্ষেপ। বিস্তারিত ইয়ানরে প্রমাণ গরি দিয়ে দে হাদিস শরীফ। বড় গরি হঅ সুবহানাল্লাহ। তাহলে কোরআন এবং হাদিস দুনুয়া শরীয়তর দলিল। দুনুয়া শরীয়তর দলিল। আরো আছে এজমা, কিয়াস। আইয়ো বাস, বইয়ো। বইয়ো। চেয়ার আছে, অসুবিধা নাই। আবার অনরা বইবেল্লাই চেয়ার আছে। এবার আইয়ো। তইলে আল্লাহর মাহবুব রসুলর আওলাদরে 61 হিজরিত ময়দানে কারবালাত হষ্ট দিয়ে না ন দে? যারা হষ্ট দিয়ে, ইতারার মাথাত পাগড়ি আছিল, টুপি আছিল, গালত দাড়ি আছিল, আজানও আছিল, একামতও আছিল, ঢিলা কুলুবও আছিল, মিসওয়াকও আছিল। তারা আবার নুরুন্নবীর আওলাদরে হষ্ট দিয়ে। তো যাই হোক, কারবালা তো অনেক লম্বা সাবজেক্ট। আঁই তো হনো অনরারে সম্পূর্ণ কারবালা বয়ান গরিবার এলমও নাই এবং সময়ও অইতো ন। বক্তা আর প্রধান অতিথি তশরিফ ফরমা গিয়ে, ইতায়ও জরুরি কথাবার্তা হইবো। তো আঁই অনরারে কারবালার ফরে, শাহাদতর ফরে ইমাম হুসাইনরে হডিল্লা গরি, হডিল্লা গরি আবার এজিদি অলে বেইজ্জত গইজ্জে। হডিল্লা গরি হষ্ট দিয়ে। এই এত্তুন আঁই দুই এক্কান ওয়াকেয়া তুলি ধরি। ইমাম হুসাইনরে যেদিন খঞ্জর চালাই দিয়ে, তলোয়ার চালাই দিয়ে, গর্দন শরীফর উদ্দি, যে সমত খঞ্জর চালাই দের জুমার অক্তত, এই টাইমত বলে আতিক্কা ঠান্ডার বিজলি দিয়েরে গোটা দুনিয়া কি দুনিয়া আঁধার অই গিয়ে বলে। একে অফররে ন দেখের। এন টাইমত খঞ্জর চালাই দের, আল্লাহর মাহবুব রসুল বলে দুনো চকুর ফানি ছাড়ি দিয়েরে দোয়া গরেদ্দে, اللهم آت الحسين صبرا وأجرا। আল্লাহ, আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধরিবার ক্ষমতা দে। আঁর হুসাইনি ফজলত উগ্গো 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 আওলাদ অলরে কোরবানি দি ফেলিয়ে তোর রাস্তাত। তারফরও আল্লাহ নিজেও কোরবান অই যা। তো ইসলামর বাগানত দাগ ন লাগায়, কিয়ামত ফইজ্জন্ত ইসলামর সৌন্দর্য রাখি দিয়ে। খোদাওয়ান্দে করিম, তুই আঁর হুসাইনরে সহ্য গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। আল্লাহ, তুই আঁর হুসাইনরে ধৈর্য ধারণ গরিবার ক্ষমতা দে। এডিল্লা গরি দোয়া গরের আল্লাহর মাহবুব রসুলে। খলি বিন এজিদ নামি কমবখত বলে এডের উদ্দি, গর্দনর উদ্দি তলোয়ার ফুসাইল দে। এই ফুসাইতে ফুসাইতে দুনিয়া গুরা আঁধার অই গিয়ে গই। ঠাডার বিজলি দি ফেলাইয়ে। আসমানত্তুন বলে বৃষ্টি শুরু অইয়ে। সৈয়দনা ইসমাইলরে যেত্তে ফুসার, এত্তে ফেরেস্তা অলে উগ্গো স্লোগান দিল, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহ, আল্লাহ, তুই কি গরদ্দে ইয়েন? আল্লাহ, তোত্তে এই 80 বছইজ্জা বুড়া মাইনষত্তুন এই ফরীক্ষা ইয়ান কিল্লা কবুল গরন ফইজ্জে দে? আল্লাহ, তোত্তে কি দরকার আছিল? এই আদুইজ্জা ফোয়ারে জবো গরি দেদ্দে তোর রাস্তাত। আল্লাহ, তুই তো দয়ালু, তুই তো মহান। আল্লাহ, তুই সৈয়দনা ইসমাইলরে হনো এক্কান বদইল্লার ব্যবস্থা গরি দে। বড় গরি হঅ সুবহানাল্লাহ। এনে দুব্বর ব্যবস্থা কি? এনে দুব্বর ব্যবস্থা অইয়ে না? আর সৈয়দনা ইসমাইলরে জ্বর অন ফইজ্জে না? জ্বর ন যায়। কিন্তু রসুলে পাকর আওলাদরে অকাতরে শহীদ গরি দেদ্দে। ফেরেস্তা অল উজুয়ার কেনে গইল্লো? হদ্দে ন, শুধু ফেরেস্তা ন, আসমানি জগৎ ফইজ্জন্ত হাইন্দে দে। এই 3 দিন 3 রাইত বৃষ্টি ফইজ্জিল দে আসমানত্তুন, এই কিতাবত লেখেদ্দে শহীদ ইবনে শহীদ শামে কারবালা। এডে লেখেদ্দে, হদ্দে শুধুমাত্র আসমানত্তুন শুধুমাত্র সবর গইজ্জিল, ধৈর্য ধইজ্জিল। আসমান হাইন্দে দে, ফেরেস্তা অল হাইন্দে দে। ওরে বৃষ্টি ন অয় ফানির বৃষ্টি, বেয়াগ্গিন অইয়ে দে রক্তর বৃষ্টি। বেয়াগ্গিন কির বৃষ্টি? রক্ত ফইজ্জে বুলি হদ্দে, রক্ত আসমানত্তুন, রক্ত ফইত্তে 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 3 দিন 3 রাইত একটানা ফইজ্জিল বুলি। আচ্ছা, অনরা হঅ, 3 দিন 3 রাইত যদি ফানির বৃষ্টি অইতো, তইলে এই এজিদি সৈন্য ইন বেগ্গুন নিমোনিয়া বেরাম অইয়েরে মরি ন যাইতো? এ কুম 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 গরম, রক্ত ফইজ্জে দে কুম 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 গরম। বাড্ডদি থালা আছিল দে ফুরি গিয়ে গই, বালটি ফুরি গিয়ে গই, জাম ফুরি গিয়ে গই। হায় রে, কুফার জমিন রক্তর বন্যা অই গিয়ে গই। 3 দিন 3 রাইত। এরফরে গোডা আসমান বলে লাল অই গিয়ে গই। এক্কানা, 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 এক্কানা ফইজ্জে, ফরিষ্কারর দল ফত দের। এই আসমান ইয়ান ক্লিয়ার ফরিষ্কার অইতে অইতে বলে 40 দিন সময় লাইগ্যে। উগ্গা চোগর মাইজ্জে রক্ত নামিলে লাল অই গেল। এ আস্তে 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 হোনাদি গরি যাইয়ে লইক্কেনে লাল দেহা যায়, কেন নে? এ গোডা আসমান লাল অই গেইল দে। 40 দিন লাইগ্যে আসমান ইয়ান বলে ফরিষ্কার অইতে। তারফরও ফছিন্দি গরি যাইয়েরে এক্কান লালি দেহা যা। এই লালি ইয়ান বলে ইমাম হুসাইনর শাহাদতর পূর্বে ন আছিল। ইমাম হুসাইন যে তারিখে শহীদ অইল, এই তারিখ অইতে লালি ইয়ান আইস্যে দে, কিয়ামতর ফজর ফইজ্জন্ত থাকিবো। এই ফছিন্দি সূর্য ডুবিলে লালি মারে দে, ইমাম হুসাইনল্লাই স্মরণ গরিবো দে, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ানরে শরীয়তে নাম দিয়ে দে শফকে আহমর। শফকে আহমর, অর্থাৎ ইয়ান ডুবি গেলে মগরিব যাইবো গই। ইয়ান বেশিক্ষণ থাইকতো ন, ইয়ান কিছুক্ষণর লাই উডি দুনিয়াবাসীরে শিক্ষা দিবো দে, নূরে রসুলে পাকর আওলাদরে আঁরা আজীবন স্মরণ গইজ্জুম। অনরা গরিবা দে বছরে একবার, মাসে একবার, আঁরা আজীবন ফত্যেক দিন স্মরণ গইজ্জুম দে। আসমানি অলা অলে, বড় গরি হঅ সুবহানাল্লাহ। তো 3 দিন 3 রাইত ফরে এক্কানা এক্কানা দল ফত দিয়ে দে, এডার মইধ্যে এই এজিদি সৈন্য অলে দেখের দে সর্বশরীর রক্ত ছাড়া কিছু নাই। গোল গরি থিয়ে রইয়ে ইমাম হুসাইনর সর মোবারকর পাশে। হুজুরর একমাত্র ছোড বইন, ও ভলান্টিয়ার অল হডে, ইন্দি হতিক্কিন চেয়ার দিতো হডে। আইসো, ইন্দি চেয়ারত বইলে না ঠেং তুলি ফেলাইলে আর ফুট বাইজতো ন। আবাজান, ইন্দি আর যা চেয়ার টেয়ার আছে, ইন এক্কানা অনরা ইন্দি দিতো না। দি দও। মানুষ আইয়ের দে, কারবালার ওয়াজ উনিবেল্লে। ইয়ান এক্কান ফজিলতর হতা হইলে, ইতারে চোগর ফানি ফরিবো। এত ঝড়ত, এত বৃষ্টিত, ঘর ন ফিরি, মাহফিলত আইস্যো যে, ইয়ানল্লাই অনরা আখেরাত হামাই গইজ্জো। আখেরাত হামাই গরি ফেলি বুলি হঅ। আঁই হইলে অনরা উনিবে। ألا ومن مات على حب محمد وآل محمد। হনকিয়ে যদি এই বুড়ো অই গিয়ে, বুড়ো, 80 বছর, 90 বছর বয়স অইয়ে, যেদিন আল্লায় ডাক দিবো, এদিন জঙ্গ ফরিবো। এই সারাটা জিন্দেগি ভর বলে নুরুন নবীরে মহব্বত গইজ্জে অন্তরর মইধ্যে, নবীর আওলাদ অলরে মহব্বত গইজ্জে। কলবর মইধ্যে মহব্বত ইয়ান লালন ফালন গইজ্জে। লালন ফালন গরিয়েরে টাইম ফুরাই ইয়ান মরি গিয়ে। হদ্দে ইবার কি অবস্থা অইবো জানো? يزف إلى الجنة كما تزف العروس إلى بيت زوجها। হদ্দে অনরে খোদায় এন এক্কান জন্নত দান গরিবো। এই জন্নত দিলে শুধু জন্নতত রাইখতো ন, এত বেশি আনন্দত রাখিবো দে জন্নতত। হয় যে অনর মাইজ্যে নতুন বিবি আনিলি, নতুন বিবি এবং নতুন স্বামীরে ফইল্যা দিন এক্কান হামরাত দি দিলে, ইয়ানরে বাসর রাইত হয়। এই হামরার মাইজ্যে 12 ঘন্টার রাইত ফুরাইয়ে দি তারাত্তে 12 মিনিটর ডইল্যা লাইগ্যে। এত বেশি আনন্দমুখর অবস্থার রাইত গেইয়ে যে, এই যেড়িল্যা আনন্দমুখর অবস্থার রাইত গুজরন গরো, অদে বেহেস্তর মাইজ্যে এড়িল্যা আনন্দ রাখিবো। বড় গরি হঅ সুবহানাল্লাহ। হারে? যারা নবীর আওলাদরে ভালোবাসে, ইতারারে। فتح له في قبره بابان إلى الجنة। হদে কবর দি ফেলাইলে অনরে, কবরত যেত্তে শোয়াই দিবো, কবরর মইধ্যে দুইয়ান দরজা গরি দিবো দে বেহেস্তর লাই। بابان إلى الجنة, জন্নতর লাই দুইয়ান দরজা গরি দিবো। জন্নতর খুশবু, জন্নতর আরাম আয়েশ, তার মানে অনর কবরগুন আল্লায় জন্নতে ফরিণত গরিবো। তারফর কি গরিবো? হদে আঁরা অনরে চিনি ন ফারি। অনে যে ভিতরে ভিতরে একজন আশেকে রসুল, অনে যে ভিতরে ভিতরে আশেকে আওলাদে রসুল, আঁরা অনরে চিনি ন ফারি। আঁরা অনরে সাধারণ মানুষ মনে গইজ্যি, ফোয়ালাও চিনি ন ফারে, সাধারণ মানুষ মনে গইজ্যে, নিয়ারে কবর দিয়া ফেলাইয়্যি, 2-4 দিন ফেট ফুল্লি গেইয়্যি, ইয়ার ফর আস্তে আস্তে ফোয়াছা যন বন্ধ গরি দিয়্যি। কিন্তু ফুজ্জি ন গেলে কি অইবো? ভাই বেরাদর ন গেলে কি অইবো? সমাজি নমাজি ন গেলে কি অইবো? جعل الله قبره مزارا ملائكة رحمة। আল্লায় বলে হদুগুন রহমতর ফেরেশতার লাই তোঁয়ার কবর ইবারে মাজার শরীফ বানাই দিবো। বড় গরি হঅ সুবহানাল্লাহ। এবং ফেরেশতা অল আইয়েরে 24 ঘন্টা অনরে জিয়ারত গরাইবো। এই ফজিলত্তান হাল্লাই লেইক্কে দে? যারা রসুলে পাকর আওলাদরে ভালোবাসে। ইয়ান নমাজির ফজিলত ন। নমাজ তো ওয়াবি অলে ফরে। নমাজ ওয়াবি অলে ন ফরে? ইয়ান নমাজর ফজিলত ন, ইয়ান রসুলর আওলাদর মহব্বতর ফজিলত। নবীরে মহব্বত গরন, নবীর আওলাদরেও মহব্বত গরন। এডে ফইসা খরচ আছে না রে বা? এই আজিয়া মহব্বত আছে দে। এত ঝরর ভুতর আঁর ভাই অল, দোয়ানত্তুন, চা দোয়ানত্তুন বইরি দে আইয়েরে সব প্যান্ডেল ফুরি যাবি। এক সাইডেদি সম্পূর্ণ ফুরি গিয়ে, আর এক সাইডেদি 2-4 দরমিন লাইবো দেরি। এই মহব্বত ইয়ান সারা জিন্দেগি ভর ধরি রাইবেন অন্তরর মাঝে। যেন আজান দিলি, অনরা এডে উগ্গা চুমা হঅ। ইয়ান এক্কান মহব্বত ন? অয় না? এই ইয়ানত ফইসা খরচ আছে না? আল্লার নবী হদ্দে, উম্মত রে, তুই তরকারি বেচইন্যা অইলে কি অইবো? ঠেলা গাড়ি চলাইন্যা অইলে কি অইবো? সাম্মান চলাইন্যা, নৌকা চলাইন্যা অইলে কি অইবো? অ বুকর ভিতরে কইলজা ভরা মহব্বত আছিল দে, ইয়ানর বহিঃপ্রকাশ অইয়ে দে, আজানত আই রসুলর নাম লইলি, তুই চোখ দুনুয়া বারে চুম খাতি দে, ইয়ানল্লাই হালিয়া কিয়ামতর মাঠত আঁল্লাই ওয়াজিব অইবো দে, তোরে বেড়াই ধরিয়েরে বেহেস্তত দঅন, ইয়ান আঁই নবীর উঅরে ওয়াজিব। وجبت له شفاعتي يوم القيامة। বড় গরি হঅ সুবহানাল্লাহ। ইন ওয়াবি অলে ন ফরে? ন ফরে? ইন তো আঁরা গাই ফরি দিলে। মাগনত হাবি। 24 ঘন্টা মাইয়াফোয়া মরতফোয়া বেগ্গুন নামি যাইবো গই। মাগিবো দে, মাগিবো দে। তো খুব বেশ মানুষ থাকে। এক কথা গোফন গরি, মাগি মাগি হাইবেল্লাই তোরারে খোদায় দুনিয়াতও বরবাদ, আখেরাতও বরবাদ গরি। সালাতুন ইয়া আইয়ো বাজান, আঁই কি হই? আরো অইন্য অইন্য হাদিসত লেইক্কে দে। মওতর বিছানাত বলে অনে হনোদিন বেঈমান অইতো ন, মওতর গ্যারান্টি লইয়েরে যাইবো। ইমানর গ্যারান্টি আছে বলে রসুলর আওলাদরে ভালোবাসে। مات مؤمنا। আর অইন্য কিতাবত লেইক্কে দে مات شهيدا। অর্থাৎ অনে এক্কান শহীদর সওয়াব ফাইবেন। এই আওলাদে রসুলর শহীদ অলরে ভালাবাসিলে, অনরেও আল্লাহ এক্কান শহীদর দরজা দান গরিবো। বড় গরি হও সুবহানাল্লাহ। মাইনষে কুরআন হাদিস কেনে বিশ্বাস ন গরে? ঝড় অক, বৃষ্টি অক, তুয়ান অক। সানিয়ান উইল্লে দে সুন্নি ফারা দি। ওয়াবি ফারা দি সানিয়ান ন উলে। হতা গম গরি খেয়াল গইজ্জো। আহা। গোল গরি দিতে তিয়াই লই এজিদি সৈন্য অল। সৈয়দা জয়নবর কোলত মইধ্যে বলে, ইবা ইমাম হোসাইনর একমাত্র ছোড বইন, মা ফাতেমার বেটি। ইবার কোলত মইধ্যে বলে বিবি সকিনা, যেবা হযরত ইমাম হোসাইনর ছোড মাইয়াফোয়া। ইবারে 1.5 বছইজ্জে হঅর, বাদ কে 7 বছইজ্জে হইয়ে, ইখতিলাফুর রেওয়ায়াত। এই 1.5 বছইজ্জে মাইয়াফোয়া ইবা বলে বুকর ভুতর বাঁধি রাইক্কিল। যেত্তে এজিদি সৈন্য অলে গোল গরি তিয়াইয়ে, সৈয়দা জয়নবে হদ্দে, নিশ্চয় আঁর ভাই দুনিয়াত নাই। ইতারা আঁর ভাইয়রে দুনিয়াত্তুন বিদায় গরি দিয়ে। যদি আঁর ভাই দুনিয়াত থাইকতো দে অয়, তইলে ইতারা হনক্যায় এডিল্লা ভাইয়র ফাশে গোল গরি তিয়াইবাল্লাই সাহস ন ফাইতো। আঁর ভাই এত বড় মুজাহিদ, বড় গরি হঅ সুবহানাল্লাহ। আঁর ভাই ইবা এত বড় যুদ্ধ, এত বড় মুজাহিদ, ইবার ফাশে এডিল্লা তিয়াইবাল্লাই তারা কি ন ফাইতো? সকিনারে বুকুত্তুন ফেলাই দি, সরি যা রে, সরি যা, এজিদি সৈন্য। এন হইয়েরে আঁতারা মারিয়েরে ফেলাই দি ভিতরে ঢুকি গিয়ে গই। দেখেদ্দে ইমামে হোসাইনর সর মোবারক ইবা এডিল্লা ফরি রইয়ে। আইরে, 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 টুকরা গরি ফেলাইয়ে। তহন ভাইয়র সর মোবারকরে বুকুত লই বেড়াই লইয়েরে এই যে গরি হাঁ শুরু গইল্লো জমিনত, ভাইরে ভাই, ইমামে হুসাইন, অ ভাই, অনে এত বড় ধৈর্যর ফাআর কেনে আছিলেন? এতাইন ধৈর্য আল্লায় অনরে কেনগরি দিলো? উগ্গো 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 দুধর বাচ্চা 6 মাসর আলী আসগর ফইয্যন্ত কোরবানি দিয়ো দে। তারফরও তুঁই ইমানর অটল রইয়ো, এক মুহূর্তর লাই তুঁই এজিদরে সমর্থন গরি ন ফারো। বড় গরি হঅ সুবহানাল্লাহ। শেষ প্রান্তে নিজে কোরবানি গেলেন। ভাইরে ভাই, অনে তো আঁর নানাজান এই সুন্দর ইসলামরে অনে সাজাই ফেলাইয়ো, অনে তো ইসলামরে জিন্দা গরি দিয়ো, কিয়ামতর ফজর ফইয্যন্ত লাই। অনে তো কিয়ামতর ফজর ফইয্যন্ত লাই ইসলামরে জিন্দা গরি ফেলাইয়ো, বড় গরি হঅ সুবহানাল্লাহ। অ ভাইজান, আঁরা অনর হারনে ধইন্য। হালিয়া কিয়ামতর মাঢত আঁরা ফরিচয় দিয়ুম দে, আঁরা সৈয়দুশ শুহাদা ইমাম হুসাইনর ছোড বইন, আঁর হইলজার টুরা বাফ মাওলা আলী শেরে খুদা ফরিচয় দিবো দে, সৈয়দুশ শুহাদার বাফ, হইলজার টুরা মা খাতুনে জান্নাত ফাতেমাতুজ জাহরা, হালিয়া অনরে লই ফখর গরিবো দে, সৈয়দুশ শুহাদার মা। বড় গরি হঅ সুবহানাল্লাহ। ও আল্লাহ, অনত্তু দয়া লাগে, তিন বৃষ্টি দঅদ্দে, তো আঁরা তো অনর নবীর আওলাদর প্রশংসা গরির। কিছুক্ষণ অনে আঁরারে সুযোগ দেও না। অনত্তু কি গম ন লাগে না, অনর নবীর আওলাদর প্রশংসা গরির দে? আল্লাহ, সারা রাইত ঢালিলো, কিছুক্ষণ মাহফিল্লান উনিবাল্লাই সুযোগ দেও। সালাতুন ইয়া আবাজান, গম গরি খেয়াল গরো। ইন বেগ্গিন বইনে হই হইয়েরে গইর হার, ভাইয়রে বুকুত লই। এজিদি সৈন্য অলত্তে বলে এবেলা তেজ আইস্যে আবার। হঠাৎ গরিয়েরে সৈয়দা জয়নবর বুকুত্তুন ইমাম হুসাইনর সর মোবারক জাপটা মারি লই ফেলাইলো। লইয়েরে নেজা, মুঞ্চে নেজা আছে, লাঠির মাথার উঅর মুঞ্চে নেজা, নেজা ভুতর কাছ গরি সর মোবারক ইবা গলাইয়েরে উঅরে তুলি ফেলাইয়ে এনে। আরে বাবলা কাডা চুল ইন জাফাই ফইজ্জে, দাড়ি মোবারক সুন্দর, এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক ফাগি ন যায়। 61 বছর বয়সত এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক ন ফাগে। এই হালা চুল মোবারক, হালা দাড়ি মোবারকর ভিতরে এ সুন্দর নুরানি চেহারা, এত্তুন বলে রক্ত বাজি লইয়ে দে, এডে বালু বাজি লইয়ে দে, এত্তুনও ইক্কিনি গরি জাগা খালি তাইলে, ইয়ানত্তুন নূরর চমক মারি দিয়ে দে, গুরা ময়দানে কারবালা ফর গরি ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শুহাদায়ে কারবালা! ফিছেদি তিয়াই দে, আঁর ভাইতারা, সুযোগ ফাইলে এক্কা চেয়ারত বইয়ো। উনো, আব্বারা উনো, দেইবা দে চোগর ফানি অররে অররে ফরের। বইয়ো, গুনা মাফ অইবো ভাই, গুনা মাফ অইবো। বউত বড় নিয়ামত, খানিক্কুন বইয়ো। এই কিয়ামতর দিন এইয়ানও তোঁয়াল্লাই নেজাতর উছিলা অইবো। আল্লাহ, আঁই কিছুক্ষণ কারবালার মাহফিলত আলেম ওলামারে সামনে লইয়েরে বসছিলাম। ইয়ান আমল, ইয়ানেও হয়তো নেজাত দি ফেলাইত্তারে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া এবার সন মোবারক টুকুরা গইজ্জে যে, ইউন তোয়ার। যাই মাত্র তোয়াই ফাইয়ে ইমাম আলী আকবরর সন মোবারক, এবারও নেজাত লই ফেলি। 6 মাসর দুধর বাচ্চা আলী আসগরর সন মোবারক, এবারও লই ফেলিল। হযরতে কাসেমর সন মোবারক, ইবা ইমাম হাসানর বেটা, হযরতে মুহাম্মদ, ইবা জয়নবর বেটা, আব্বাস বিন আকিল, ইবা হুসাইনর চাচতো ভাই। এই নুরানি সন মোবারক বেগ্গুন আলগ গরি লই ফেলাইয়ে নেজারু লইয়েরে এজিদি সৈন্য অলে এবার বলে গেইয়ে দে হযরতে জয়নুল আবেদিনরে হাডি ফেলাইবাল্লাই। শুধুমাত্র উগ্গো পুরুষ আছে দে ইমাম জয়নুল আবেদিন। তহন মাইয়াফুয়া বেগ্গুন বলে ইবার গরুর জাপটাই ফইজ্জে। এজিদি অল, তোরা নুরুন নবীর বংশ বেগ্গুন খাতুনে জন্নতর বাগানরে ওইরানা বিরানা গরি ফেলাইয়্যোস। উগ্গো মাত্র মুহরিম আছে দে আঁরার লই। ইবারে লইয়েরে আঁরা মদিনা শরীফ যাইয়্যুম। খবরদার, ইবারে তোঁয়ারা ন হাডিবা, ন ধরিবা। হামাখাই ইবারে জবো গরন ফইল্লে আগে আঁরা মাইয়াফুয়া বেগ্গুন জবো গরি দো। কেনে কেনে আল্লাহর রহমত আইস্যে। ইমাম হুসাইনর দোয়া কবুল অইয়ে দে, ফুত, তোঁয়ারা আঁই আল্লাহর রাস্তাত কোরবানি দিতাম না, আঁই তোঁয়ারা আল্লাহরে হাওলা গরি দিয়ুম, যে হনো উপায়ে তুঁই মদিনা শরীফ ফঁছিবে। ফুল্লে, যদি আঁই তোঁয়ারে কোরবানি দি, কিয়ামত ফইজ্জন্ত নবীর বংশ থাইকতো ন। তোঁয়ার মাধ্যমে, তুঁই জয়নুল আবেদিনর মাধ্যমে কিয়ামতর ফজর ফইজ্জন্ত রসুলর বংশ জারি থাইবো। বড় গরি সুবহানাল্লাহ। তইলে ইতারা হাডি ন ফারে দে ন। ইয়ান সৈয়দনা ইমাম হুসাইনর দোয়া কবুল অইয়ে দে। তারা তহন ইমাম জয়নুল আবেদিনরে ফিছাতে বাঁধি ফেলি। চন্দ্র সূর্য ন দেখে দে মা শেহেরবানু বিবি, হুজুরর বিবি। সৈয়দা রুবাব, হুজুরর বিবি। শেহেরবানু, এই মাইয়াফুয়াইন বেগ্গুনরে ফিছাতে বাঁধি ফেলি এজিদি অলে। বাঁধি, তারা বলে ফইল্লে কুফার গলি গলি স্লোগান দি, স্লোগান দের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। নাউজুবিল্লাহ। ওবা, স্লোগান দে দিন দাড়িওয়ালা, কিওয়ালা, টুপিওয়ালা, ফড়িওয়ালা, নামাজিওয়ালা, আজানওয়ালা, একামতওয়ালা। তাইলে এই ইনর দোসর এখনো ফইজ্জন্ত জমিনত আছে না নাই? ফড়ি লই, টুপি লই, নমাজ লই, আজিয়া এজিদর তারিফ গরের। গরের না ন গরে? যেন সর্বদার ফজলিয়া, সর্বদার ফজলিয়া। ইতা বলে ফিরসাব। সরমনাইর ফির হঅদে, আঁই নাম দি দে সর্বদাই। ইতা হঅদে, এজিদ আমিরুল মুমিনিন ছিলেন। এজিদ 100 রাকাত নামাজ পড়তেন। এজিদ খুব ভালো মানুষ ছিলেন। এজিদ কোরআন হাদিসের ডিবু ছিলেন। ইবা অইলদে সর্বদার ফীর, ফজলিয়া। আল্লার ফক্ষত্তুন এন শাস্তি অইয়্যে, মাস 2 মাস 3 মাস ন যা। এডে পৌরসভার ভোটত দাঁড়াইয়্যে দে, আওয়ামী লীগর ফোয়ালে ঠুস অইয়্যে দে, ঠুস অইয়্যে দে, ঠুস অইয়্যে দে, সামদি দাঁত ছাড়ি ফেলাইয়্যে, ওঁঠ টোঁঠ ফাড়িয়েরে, আর গালে রক্ত গরি ফেলাইয়্যে, আ গরি রইয়্যে। তো সুন্নির ফোয়ালে ফেসবুকত লেখেদ্দে, ইন আওয়ামী লীগর ফোয়ালে ফুড়াইয়্যে দে ন। ইন আসমানি জগতর ফেরেশতা অল আই তোরা বেড়াই মাইজ্জে দে কিয়া। গাল যিয়ান দি এজিদর তারিফ গরে, ইয়ান ফাড়ি দঅন ফরে। কেন যারগো ফীর? 1500 বছর বাদে আইয়েরে কি সাহস এজিদর তারিফ গরেদ্দে। এই উনারে ওয়াবি অ, মওদুদি, রাফেজি, শিয়া, মুতাজিলা, খসাইয়া, গসাইয়া, তামাম শিশা, গুটসালা, ইন বেগ্গুনরে এজিদর তারিফ গরেদ্দে। এজিদ, ওবা, এই এজিদর ফরে আর হনো মুসলমানর ঘরর মইধ্যে এজিদ হনো নাম নাই। কিল্লাই? মুসলমানর কাছে ইতার নাম ইয়ান ঘৃণিত অই গিয়ে। হিন্দু ফারা যাইলে উগ্গা এজিদ আছে না? আজিয়া ফজলিয়া তারা ইন টিয়া খাই খাই যার গইন গরে, খোদার বিচার অইবো, দুনিয়াও শেষ, আখেরাতও শেষ। হন, দুনিয়াও শেষ, আখেরাতও শেষ। ইউন চিনিন ফরিবো। ইউন চিনি ফেল্লা। ইউন এনে দোয়ানত তাই চিনিত ফাইত্তা ন। ইস্কুল কলেজত যাইলে চিনিত ফাইত্তা ন। ইউন চিনিবাল্লাই মাদ্রাসাত যন ফরিবো। এডিল্লা বড় বড় কিতাব ফরন ফরিবো দে। আঁর মুর্শিদে করিম, আওলাদে রসুল, হুজুর আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি হুজুরে জামিয়া আহমদিয়া সুন্নিয়া মাদ্রাসার ভিত্তি দিয়ে দে। এডে ফরিয়েরে বাইর অইলে, ইন এজিদ চিনিবো, হোসাইন চিনিবো, এবং ইতারা আরো হাজার হাজার মাইনষরে এজিদি অদ্দে হোসাইন চিনিবাল্লাই এলম দান গরিবো, বড় গরি হঅ সুবহানাল্লাহ। ঠিক না? আজিয়া যদি জামিয়া ন অইতো, এই দেশর মানুষ অবস্থা ওয়াবি যাইতো দে। আইছো, এই জামিয়া ইয়ান বাইন্দিও 1954 ইংরেজিত। ইয়ান যেতে বাইন্দি, তই বান্দি, যেদিনে ভিত্তি প্রস্তর গরের, এদিন এক ঢোদি শেরে বাংলা হুজুর আত দিয়ে, আর এক ঢোদি আত দিয়ে দে সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর। তই ভিত্তি গরিয়েরে দোয়া মুনাজাত গরি, শাহেনশাহে শ্রীকুটি হদ্দে, শেরে বাংলা সাব, অনে তো উগ্গা আশেকে রসুল, আশেকে রসুল অলর দোয়া কবুল অয়। চাই অনে এক্কিনি আঁর এই জামিয়ানল্লাই দোয়া গরন তো। জামিয়া মানে ইউনিভার্সিটি। অর্থাৎ হুজুর ফইল্লা নাম রাখতে এর নাম জামিয়া রাখি। তো শেরে বাংলা হুজুরে দোয়া গরেদ্দে, জামেয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদাম, ইয়া এলাহি জিন্দা দারশ তা বকায়ে আসমা। আল্লাহ, আল্লাহ তুই এই জামিয়া, শাহেনশাহে শ্রীকুটি ভিত্তি দিয়ে দে জামিয়া ইয়ানরে কিয়ামত পর্যন্ত জিন্দা রাখিস, জিন্দা, মরা ন, জিন্দা রাখিস। এত্তুন এডে মরা কলব গলিলে, ইবা জিন্দা কলব অই বারিবো। ডামিশ গলিলে হাবিল অই বারিবো। ইউন বড় বড় সুন্নি মুজাহিদ আলিম অইয়েরে বারিবো। বড় গরি হঅ সুবহানাল্লাহ। از برای اهل سنت مدرسه کرده بنا، بهر استحصال وهابی گشته تیر بی‌خطا۔ দে এই মাদ্রাসানর ভিত্তি দিয়া গিয়ে দে, মহরম ফরিব্বে, এই মহরমর ওয়াজ গরিবাল্লাই, মহরমর ফাতিহা গরিবাল্লাই, মিলাদুন্নবীর ফাতিহা ওরস গরিবাল্লাই, বিভিন্ন অলি বুজুর্গর ফাতিহা ওরস গরিবাল্লাই, ইয়ানর ভিত্তি দিয়া গিয়ে দে, কি নাম হইতে 4 দিনে চাল্লিশা মানিবাল্লাই, চাই আলুডি মানিবাল্লাই, লাই, 6 মাসি 9 মাসি বছরি ফাতিহা মানিবার লাই, কবর তলকিন মানিবার লাই, কবরর ফারত কোরআন শরীফ ফরনি মানিবার লাই। ইন বেগ্গিন সুন্নি জমাতর ভিত্তি দিয়া গেইয়ে, মসলকে আলা হযরতরে মাদ্রাসার ভিত্তি দিয়া গেইয়ে। এত্তুন যেবে বাইর অইবো, از برای اهل سنت مدرسه کرده بنا، بهر استحصال وهابی گشته تیر بی خطا. এত্তুন উগ্গো উগ্গো মিজাইল ফরিবো দে, উগ্গো আলেম বাইর অন মানে উগ্গো মিজাইল, ইবা উগ্গো এটম বোম, গোডা ওয়াবি বেগ্গুন ঠাস গরি ফাড়ি ফেলাইতে উগ্গো মুলুই লাইবো দে জামিয়ার, বড় গরি হঅ সুবহানাল্লাহ। ঠিক না রে? আজি আলহামদুলিল্লাহ, গোডা ফুরান চট্টলাত, বাইরগিন বাদ দঅ, আঁই বাইরে ন যাই, আঁই আঞ্চলিক ভাষায় কথাবার্তা হই। ফুরা চট্টলাত আনাচে কানাচে, আঁই গুনাগার যেভাবে বুক ফুলাই কথা হই, হনো ওয়াবির সাহস ন অয় দে ইয়ান মিথ্যা হই বুলি হইবার লাই। এনে ফারিবো, লাডি লই, সোডা লই, ছুরি লই, বন্দুক লই লুকি থাইত ফারিবো। সামনে আইবো দে এডিল্লা উগ্গো ওয়াবি নাই। بهر استحصال وهابی گشته تیر بی خطا. সালাতুন ইয়া। এজিদর বিজয়, ইমাম হোসাইনর ফরাজয়, এডিল্লা গলি গলি স্লোগান বউত দিয়ে। স্লোগান দি তারার বিকট আওয়াজ উনিয়েরে বলে হাজার হাজার কুফাবাসী মেইফোয়া ফাত্তরর উঅর ধরি ধরি, দেবালর উঅরে উঅরে বই বই হাঁদি হাঁদি হদ্দে, খোদা, তোর জমিনত এডিল্লা নিষ্ঠুর মানুষ আছে না? জবা গরি দিলে মানুষ ডরে ধাই যাগই। আর ইতারা গোডা বংশ উদ্দা জবা গরি দিয়েরে, আজিয়া ইউনরে নেজার উঅর লই, বল্লমর উঅর লইয়েরে এলাকায় এলাকায় স্লোগান দেদ্দে। ও খোদা, এডিল্লা নিষ্ঠুর মানুষ তোর জমিনত আছে না? আঁরা তো বরদাস্ত গরি ন ফারির। এইনে হডিল্লা নামাজ ফরে দে, হডিল্লা রোজা রাকে দে, হডিল্লা দাড়ি রাইক্কে দে, হডিল্লা টুপি দিয়ে দে। এডিল্লা হতা ইন হই হই মাইয়াফোয়া অলে হাঁদের দে, হাঁদনির আওয়াজ বলে সৈয়দা জয়নব বিনতে ফাতেমার হানত আইস্যে। তে ইবা হদ্দে, ও মাইয়াফোয়া অল, তোঁয়ারা কি নে আঁসা আঁসা মহব্বত গরি হাঁদদ্দে, না ছলনাবাজি গরদ্দে? হদ্দে কিয়া? হদ্দে কিয়া অইলে আঁরে এক্কান উত্তর দঅ। আঁর ভাই হনো এ দেশত ক্ষমতার লোভে ন আইয়ে। তোঁয়ারার জামাই অলে, তোঁয়ারার ভাই অলে, তোঁয়ারার বাফ অলে 1500 চিডি দিয়েরে আঁর ভাইয়রে এই দেশত ডাকি আনিয়েরে আজিয়া অকাতরে শহীদ গরি দি, ফোরাত নদীর ফানি বন্ধ গরি দি, এইন কি তোঁয়ারা ন জানো না? এইন ন জানো না তোঁয়ারা? আবার হাঁদদ্দে হডিল্লা? ইবার মনর দুঃখে বেশি। আসলে কি মাইয়াফোয়া অল তাইর ঘরত, ঘরর মাইয়াফোয়া বাদি গান্ডু অলে কি গুন্দা গরে ইয়ান হইত ফারে না? তাইলে কুফাবাসী মাইয়াফোয়া অল হাইন্দে দে বলে জার জার গরিয়েরে, কেন গরি বেইজ্জত গইজ্জে আওলাদে রসুলরে, কেন গরি হষ্ট দিয়ে এজিদি অলে, শাহাদতর ফরে ফইল্যা মাডর মইধ্যে, আরে, ইতারা ঘোড়া দুঁরাইয়্যিল বলে লাশর উদ্দি, ঘোড়া, ঘোড়া। লাশর উদ্দি ঘোড়া দুঁরাইয়্যে। তেতলা তেতলা গরি গরি। ইয়ার ফরে সর মোবারক লইয়েরে, নেজার লইয়েরে তারা যারগই। এবেলা দামেস্কত ডাইরেক্ট যাইবো গই কুফাত্তুন। এবারে ট্রাঙ্ক রোড হয় দে, ট্রাঙ্ক রোডত উডি গিয়ে। ট্রাঙ্ক রোডত যাই উইট্টে, এডে উগ্গো ফ্যান ট্যানর ব্যবস্থা ন গরে না। ঝড় ফরের দে ঠান্ডা অর রাতে। আঁই তো যুদ্ধ গরি, রাতে গরম ন লাগে। ফ্যান ন থাইলে এক্কান গিয়া বিছানা লইলি, এক্কান এনে বিছানা দিলে সামান্য, ফিছি দি উগ্গো কে ভাই বইয়েরে কেনে বিছি দিলে। মিন্নুর তো, মিন্নুর নয় না বাজান। ওমা, ফত্যিদিন রাতিয়া এক্কান দুইয়ান, এক্কান দুইয়ান টানা ফরে। সালাতুন ইয়া। এলা যারগই দি বলে। এজিদর বাড়িত যাইবো গই। মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবো। সের মোবারক ইন দিয়েরে উগ্গো উগ্গো। এই নিয়তে এজিদর গুন্ডা অল এজিদর বাড়িত যারগই। হদ্দুর গেইয়্যে, এশারর ফর অইয়্যে। তে এডিল্যা বুড়ো মানুষ, নামাজ কালাম ফরি এক্কানা শঅরে শুইতো গেইয়্যে দেরি। এত্তেরে মানুষ অল শঅরে শুই যাইতো গই। ইয়া বিজলি বাত্তি আছে দে, রাইত গোডা দিন অই গেইয়্যে গই দে। শুইতো গেইয়্যে, বিকট আওয়াজ হুনের। এজিদর বিজয়, হোসাইনর ফরাজয়। বুড়ো মানুষ ইবা বলে ঘরত্তুন বাইর অইয়েরে আইস্যে দে, ট্রাঙ্ক রোডর পাশে বাড়ি। হায়রে হায়রে, দেখি বলে বেসত। রক্তাক্ত শরীল অলা বেগ্গুন বলে এজিদি সৈন্য, বেগ্গুন লাল, ফুরা শরীল রক্ত। হদুগুন নেজার উঅর সের মোবারক দেখের, তে হদ্দে, আল্লাহ আল্লাহ, হন বাগান্নানরে এনগরি অইরানা বিরানা গরি দিয়ে দে রে। আরে, এন হইতে ন হইতে, তে এক্কান হতা মনত ফইজ্জে। কি? সৈয়দুর রাবি হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, ইবা বলে সব সময় মুসল্লাত বই বই কাইনতো দে, আল্লাহ, 61 হিজরিত তোঁয়ার নুরুন নবীর আওলাদ অলর, আল্লাহ, গলার উদ্দি খঞ্জর চলিবো, আল্লাহ রে, রক্তর জমিন লাল অই যাইবো গই, আসমান কাঁদিবো, জমিন কাঁদিবো। আল্লাহ, এই সমত আঁই বুড়ো মানুষ, মোকাবেলা গরিবার ক্ষমতা নাই। আল্লাহ, আঁই কেনগরি চোগে চাইয়েরে বরদাস্ত গইজ্জুম দে। খোদা রে, খোদা, তোত্তু দয়া লাগিলে আঁরে 59 হিজরিত এক্কানা মউত্তান দি ফেলাবি। আঁই দুনিয়াত্তুন যাইতাম গই, এ ঘটনা চোগে ন দেখিবাল্লাই সইজ্য গরি ন ফাইজ্জুম দে। এন হই হই কাইনতো, আল্লায় দোয়া কবুল গইজ্জে। 59 হিজরির মইধ্যে হযরত আবু হুরায়রা এন্তেকাল অই গেইয়্যে। এই বুড়ো মানুষ ইবার নাম অইয়্যে দে হযরত সাইয়েদনা যায়েদ বিন আরকাম রাদিয়াল্লাহু তাআলা আনহু। ইবাত্তু বলে ওই ঘটনা ইয়ান মনত ফইজ্জে, আবু হুরায়রার ঘটনা। হায় হায় হায়, বুঝিত ফাইজ্জি। ইন বেগ্গুন খাতুনে জান্নাত, মা ফাতেমাতুজ জাহরার বাগানর ফুল। হায়রে, এডিল্যা গরি লই যার গই দে বেইজ্জত গরি। তহন হয় দে, আঁইও আর ঘরত যাইতাম ন। 90 বছর, 95 বছর বয়স অইয়্যে, আর ঘরত যাইতাম ন। এ রসুলর আওলাদর ফিছে ফিছে যাইয়ুম মুই। এজিদি অলে আর হডিল্যা হডিল্যা গরি বেইজ্জত গরে, এইন বেগ্গিন আঁই চোগে চাইয়ুম। আঁই জানি দে, হালিয়া বিচারক হিসাবে বইবো দে, মকামে মাহমুদর মইধ্যে বিচারপতি ইবা আঁর নুরুন নবী। আনে রওয়া, আনে, وابعثه مقاما محمودا الذي وعدته। আজানর ফর দোয়া গরি দি না, বিচারপতি অইয়েরে রসুল বিচার গরিবাল্লাই যেত্তে বইবো, এত্তে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল দ্রুত বিচার গরিবো দে, ফইল্যা ধরিবো দে এজিদর বিচার ইয়ান। এতাল্লাই আঁই আর হেডাত থিয়াইয়েরে নবীরে হইয়ুম দে, ও রসুল, হুসাইনর পক্ষে আঁই সাক্ষী দিদ্দে, আঁই চোগে বেগ্গিন দেইক্কিলাম, এজিদি অলে কেন কেন গরি বেইজ্জত গইজ্জে হুসাইনরে, হুসাইনর আওলাদ অলরে। হালিয়া আঁই আঁর নুর নবীর সামনে রাজসাক্ষী দিবাল্লাই থিয়াই যাইয়ুম। বড় গরি হও সুবহানাল্লাহ। দেইক্কো, কিয়ামতর হতা বেগরত্তু মনত থাকে। তহন বলে সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা আনহুর ফিছে ফিছে যার গই দে, এতিক্কে বলে বুড়ো ইবাত্তে এক্কান ঘটনার হতা মনত ফইজ্জে। ইয়ান হন ঘটনা? আসহাবে কাহাফর ঘটনা। আসহাবে কাহাফ, ইতারা জালেম বাদশার জুলুমত্তুন বাঁচিবাল্লাই দেশ ত্যাগ গরি ফাআরত ঢুকি গিয়ে, ফাআরত। এই ফাআরত ঢুকিয়েরে ইতারা বলে 350 বছর আছে। কত বছর? 350 বছর বাদে গাতত্তুন বাইর অই আইস্যে দে, তহন মাইনষে দেখের দে, ইন হডিয়ান মানুষ, দাড়ি লাম্বা, চুল লাম্বা, নখ লাম্বা, দিয়াংশির ডইল্যা অই গিয়ে গই। এবং তারার জেফত মাঝে ফইসা আছে দে ইউন, আজিয়া কালিয়ার ফইসা ন, 350 বছর আগর ফইসা। তহন গইল্লো কি? এই তারার লগে কথাবার্তা হতে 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 কেনে কেনে তারা গাতর মুখত গেইয়ে দে, এডে গলইয়ে দে, এদ্দুর বলে আল্লাহ গাতর মুখে এনে অদে নাড়ি ফেলাইয়ে। ইতারা সাতজনর লগে উগ্গা কুত্তাও আছে বলে, কিতমির। তই এই বুড়া ইবা হদ্দে, 350 বছর মানুষ সশরীরে জিন্দা থাকে, তারাত্তে ফেডো ভুক ন লাইগ্যিল না, আল্লাহ কেনগরি বাঁচাইয়্যিল? হদ্দে ইয়ান আশ্চর্য ঘটনা বুলি মনে গইজ্জি। এন হইয়েরে তে কোরআন শরীফর আয়াত ফরের, সূরা সিরাত আছে। بسم الله الرحمن الرحيم. أن أصحاب الكهف والرقيم. আয়াত ইবা এদ্দুর ফইজ্জন্ত ফইজ্জে, বাকি ওই মাথা সার মোবারক উগ্গা তুলি লইয়ে দে, বাবলি হাডা চুলর ভুতরদি, ঠুট বলে দুনুয়া এনে এনে লরের, কণ্ঠ আইয়ের দে, كانوا من آياتنا عجبا. সুবহানাল্লাহ। অর্থাৎ আয়াত ইবার অর্ধেক ফইজ্জে দে বুড়া মানুষ ইবা, আর অর্ধেক তেলাওয়াত গরি ফেলার দে ইমাম হুসাইনে নেজার উদ্দি তাইয়েরে, বড় গরি হঅ সুবহানাল্লাহ। নেজার উদ্দি। তাইলে তার মানে ও আঁর নানার বুড়া সাহাবা, অনত্তে আশ্চর্য লাগেদ্দে ঘটনা আসহাবে কাহফর গান নয়, ন, আশ্চর্য আঁর গান। আসহাবে কাহফ সশরীরে অক্ষত আছিল, কণ্ঠনালী হাডি ন ফেলায়, সের মোবারকর ধড়ত্তুন জুদা গরি ন ফেলায়। কিন্তু আঁর সের মোবারক ধড়ত্তুন জুদা গরি ফেলাইয়ে, কণ্ঠনালী হাডি ফেলাইয়ে, এমত অবস্থাত আঁই হুশ গিয়ান লইয়েরে সহি শুদ্ধভাবে বলাগত ফসাহত দিয়েরে আল্লাহ পাকর কোরআন শরীফ তেলাওয়াত গরি। ইমাম হুসাইনে কোরআন শরীফ ফরেদ্দে নেজার উদ্দি। তারপর আবার দি ডাক, অ বুড়ো। আরেক্কান আশ্চর্যর বিষয় কি হইতে? أعجب, আরো আশ্চর্য, أعجب قتلي وحملي, আঁরে এজিদি অলে কতল গইজ্জে, আঁর ফুতাইনরে কতল গইজ্জে, ইয়ার ফরে আঁরারে নেজার উদ্দি লই যার গই দে বহন গরিয়েরে, অনে চঅ, ইতারা কতল গইজ্জে দে আঁরারে নিচে ফেলাইবাল্লাই। কিন্তু এহনো ফইজ্জন্ত আঁই হুসাইন এবং আঁর আওলাদ অল এজিদি সৈন্য অলর মাথার উদ্দি আছি। ইবা জিন্দা না মরা? ও ভাই, ইমাম হুসাইন জিন্দা না মরা? আল্লাহর কোরআনত তো হদ্দে তারা জিন্দা। ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء، بل أحياء। কোরআন শরীফ হদ্দে, ন, ন, তোঁয়ারার চোগত ইতারা মৃত, আঁই খোদার কুদরতর চোগত ইতারা বেগ্গুন জিন্দা। ولكن لا تشعرون। অনরা বুঝি ন ফারিবান হডিক্কা জিন্দা। অনরা বুঝি ন ফারিবান। লই আইয়ো না। আচ্ছা। অসুবিধা নাই, অনরার এখতিয়ার। আর তো ওয়াইজ ফুরাই নে। একাদশী বড় সারা দুনিয়া। বাজানিন খেয়াল লইবেন। আঁর নঈমী সাব হুজুর, শেরে মিল্লত, এই কারবালার ওয়াজ গইল্লে রাইতকে রাইত যাইতো গই। হুজুরত্তু ক্ষমতা আছিল, হুজুর থিয়াইত গইত্তো। ইমাম শেরে বাংলা কেবলা কাবা যেন থিয়াইত ওয়াজ গইত্তো, শেরে মিল্লত থিয়াইত গইত্তো। আঁরা বড় বড় সম্মেলনত দেইক্কি দে হুজুর চেয়ারত বইস্তো, থিয়াই গইত্তো দে ওয়াজ। আল্লাহ ইবার উঅর শেরে বাংলা হুজুর কেন ডাইরেক্ট সোয়ার অইতো ফারলাম। সালাতুন ইয়া। এহন কি কইতাম চাইলাম? তহন বলে বুড়া উয়ায় কাঁদি কাঁদি হদ্দে, হা আল্লাহ, আল্লাহ, আঁরার হনো জিন্দেগির প্রয়োজন নাই। আঁর জিন্দেগিয়ান হারাই ফেলাইয়্যি দে ইন উল্লো। আঁই আর নতুন গরি হনো জিন্দেগি গইত্তাম ন। আঁরে বাকি জিন্দেগির সময় যিয়ান আছে, ইউনর প্রেমত হারাই ফেলাইয়্যি, আঁই যাইরগই ইন উল্লো। বউফোয়ারে ন হই যারগই দি। যাতে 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 রাইত গভীর অইয়্যে, মধ্যম রাইতি। সাইডে 20-50 জন মানুষ ব্যারিকেড দি ফেলিল। এই ভাইসা যার দলে বেরে। এডে যিন জাহান্নামত গিয়ে হাডাছিরি অইয়্যে বাদ আর কুনু আছে না? দলে বেরে ব্যারিকেড দিয়ে। ইতারা বলে চোখ টোক লাল গরি তলোয়ার তুইল্যে, কিল্লাই ব্যারিকেড দিলে? কথা রাখো, আগে কথা কও, তো হাডাহাডি গইজ্জো। তোরা যাইবে হডে? হদে আঁরা দামেস্কত যাইয়ুম এজিদর সিংহাসনত। কিল্লাই? হদে হাডা হাডা কল্লা ইন বেগ্গুন দিয়েরে, মোটা অঙ্কে আঁরা ফুরস্কার লইয়ুম। হদে আচ্ছা বুঝি, তইলে তোঁয়ারা এদুগুন সর মোবারক কাইট্টো দে ফুরস্কারর লাই। সইত্যর লাই ন, দিনর লাই ন, ধর্মর লাই ন, কিল্লাই? ফুরস্কারর লাই। তে তোঁয়ারা যেত্তে ফুরস্কার লইন্যা মানুষ, আঁইও তোঁয়ারারে উগ্গা ফুরস্কার দিয়ুম। মোটা অঙ্কে। হদে ইবে এমাউন্ট হদ্দুর অইবো? হদে ইবার এমাউন্ট কমপক্ষে 83,000 অইবো। 83,000 দিনার। এন হইতে বলে ঢাল ইবা আনি দি ফেলি, ধরো, 83,000 দিনার ইবা রাখো। তারা উগ্গুয়ারে উগ্গুয়া চাইয়েরে হদ্দে, এডিল্যা সরল মানুষ তো ন দিলাম, কিছু বিনিময় আঁরাত্তু ন চাইল, শুধু টিঁয়া দি ফেলে। আচ্ছা বা, হতা হন, অনে যে আঁরারে এদুগুন টিঁয়া দি ফেলিলেন, অনে কির বিনিময়ে দিলেন, এক্কেনা হইবা নি? হদ্দে হইতাম ডর লাগের দে রে, তোঁয়ারা এক্কানা উচ্ছৃঙ্খল মিক্কা দে। এক্কানা সুশৃঙ্খল মিক্কা অইলে হইতাম। হদ্দে আচ্ছা হঅ, তোঁয়ার বেলায় সুশৃঙ্খল। হদ্দে ওই নেজার উঅর আলগ গরি লইয়্যো দে, বাবলা কাডা চুলওয়ালা, দাড়ি মোবারক, চুল মোবারক কালা, নুরানি চেহারা, যিয়ান দেখিলে রুহ টানে, এই সর মোবারক অন্তত পক্ষে আজিয়ার রাইতর লাই আঁরে আমানত দিবা নি হঅ। সূর্য উডি গেলে তোঁয়ারারে ফেরত দি ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। ইতারা উগ্গুয়ারে উগ্গুয়া হদ্দে, এদুগুন টিঁয়া ফাইলাম, তে দিলে কি অইবো? চলো দি। আঁরার লই ইতারা 22 জন কি ফরাইবো না, আঁরা 22,000 দি। ওবা, আর কি দরকার? হদে অনরা রাজি অইলে হইয়ুম নে, হদে হইয়ুম। হদে, এ মাইয়াফোয়া যিনুরে ফিচ্ছাদি বাঁধি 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 লই আইস্যো, ইউনুরে কোনোদিন চন্দ্র সূর্য ন দেখে, বেগানা পুরুষে ন দেখে। ও ফুত, আজিয়া আওলাদে রসুল হুসাইনর পরিবার হিসাবে এডে আইস্যি দে। আজিয়া জুলুম অত্যাচার তোঁয়ারা গইত্তা লাইগ্যো যে, এই মাইয়াফোয়ানরে যদি এক্কিনি আত্তান এরি দঅ ফজর ফইজ্জন্ত লাই, তইলে বেশি খুশি অইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। হদে তুঁই এরি দঅ। সুযোগ ফাইয়্যে। আল্লাহ, ইবা বলে এরি দিয়ে বেক্কুন। এডে এডে লাল ডড্ডুক্কা ডড্ডুক্কা গিয়ে গই। এরি দিয়ে। এলা, হদে মাইয়াফোয়ানরে রাতিয়া আঁর এডে রাইক্কুম, তোঁয়ারার এডে ন। হদে ঠিক আছে। তখন এক্কান হালি ঘরত লই যাইয়েরে, হদে, "ও মা, অনরার উয়ার উগ্গুয়া মরদ ফোয়া আছে, ইবার নাম ইমাম জয়নাল আবেদিন। ইবা অনরার মোহরেম। এই মরদ ফোয়ারে লইয়েরে এই ঘরগানত অনরা রাইত হাডো। ফজর অইলে মা তোঁয়ারারে আবার বাঁধি ফেলাইবো, নিবো গই। আঁরা এক্কান হাম গইত্তাম দে, এক্কান হাম গইজ্জুম।" চাইদে বলে এতর জাম উগ্গুয়া লইয়্যি, এডে ফানি লইয়্যি, ফানি লই ইমামে হোসাইনর সর মোবারকরে ধোয়া শুরু গইল্লো। এডে দি, এডে দি ধুইয়েরে ফরিষ্কার গরের। চুল মোবারক বেগ্গিন ধুইয়েরে ফিচ্ছা আঁচুরি দিলো। দাড়ি মোবারকরে ধুইয়েরে সুন্দর গরি আঁচুরি দিলো। এডে দি রক্ত তানা তানা বই রইয়ে দে, বালু এদ্দে মেডি মাখি গিয়ে দে, ইগিন ইবারে ধুই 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 ধুইয়েরে ফরিষ্কার গরি, খুব সুন্দর গরি এক্কান সাদা কাপড় বেড়াইয়েরে, কফনর কাপড় বেড়াইয়েরে, চেহারা মোবারকগান উদ্দে রাখি, এডে এডে কফনর হঅর বেড়াই ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আতর গোলাপ লাগাই, আস্তে গরি বলে এক্কান সোনালি বর্তন লইয়েরে উরু গরি রাকের। এন সমত মাইয়াফোয়া অলে হদে, ওয়া, অনে তো উগ্গা পাদুরি, অনে তো আঁর নানাজানর কলমা ন ফরো। অনে বিধর্মী মানুষ অই আঁর ভাইয়রে এদুন টিঁয়া দি খরিদ গরি লইয়্যো। আবার ইবারে ধুই ধাইয়েরে ফরিষ্কার গরিয়েরে রাইকতে লাইগ্যো। অনে কি হারনে এডিল্যা গইত্তে লাইগ্যো এক্কানা হঅ। হদে আম্মা, আজিয়া এক সপ্তাহ ফইয্যন্ত কিল্লাই আঁরে গির্জার বাঁশ অলে, আঁরে গির্জার গাছ অলে, ফাত্তর অলে, দেবালত্তুন আওয়াজ আইয়ের দে, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন গরি গরি কাঁদের দে। আম্মাজান, আঁই বড় আশ্চর্য অইলাম দে, দেবালে কেনে কাঁদে, ফাত্তরে কেনে কাঁদে, গাছে বাঁশে কেনে কাঁদে। ইবা হন হুসাইন অইবো দে, ইবারে হন মায়ে গর্ভ ধারণ গইজ্জিল দে, ইবারে হন মায়ে দুধ হাবাইয়িল দে, হন ভাইগ্যিত্তা বাফে জন্ম দিয়িল দে, হন বুজুর্গ ইবার এত সুন্দর নাম্মান রাইক্কিল দে। আল্লাহ রে, ওই হুসাইনরে যদি হনোদিন আঁই ফাইলি অয়, আঁর জীবনর হামাই বেয়াগ্গুন দিয়েরে এক নজর চাইয়ুম। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শুহাদায়ে কারবালা! আমার তাল্লাই আঁর সারা জিন্দেগির হামাই আছিল দে 83,000 দিনার। ইন বেয়াগ্গুন দিয়েরে আঁই এক নজর হুসাইনরে চাইবাল্লাই আঁই তৈয়ার অই দে কিল্লা, এইবা আঁর গির্জার পাশে আইস্যে ফইয্যন্ত গাছর কাঁদনি, বাঁশর কাঁদনি, বেয়াগ্গিন বন্ধ অই গিয়ে কাঁদনি। কিয়া? বুঝিত ফাইল্লাম দে, এই হুসাইন ইবাল্লাই কাইন্দের দে। গাছ বাঁশও নবীর আওলাদল্লাই কাঁদে। কিন্তু নিষ্ঠুর, নিষ্ঠুর মুসলমান অইয়েরে আজি ওয়াহাবি অলত্তে এক ফোঁটা হুসাইনর তারিফ গইত্তো ন হুনিলাম জীবনত। তারার শুক্কুরবাইজ্জা মসজিদত ফইয্যন্ত তারিফ ন গরের। এবং হুসাইনর নামে যে খুতবা আছে, খুতবা ইবা ওয়াহাবি অলে ন ফরে, হঅ না বা? আচ্ছা, তো অনরা ইতারাল্লাই বেহায়া গরো দে? ঘটনা কি? তই ইতারারে মাইয়াফোয়া তোয়াই তোয়াই সুন্নি অলর ঘরত আনর, সুন্নি অলগুন ইতারারে ধর, যদি ফুছার লই কিরে বা এন কইলে, কেন গইজ্জো? ইতারাও মানুষ নয় দে, এনে দুইয়ান এক্কান মসলা লই বেশ কম আছে দে এরি। বেড়ি মারে বুড়ো বুড়ি অলে। যেন মুফতি সাব কিন্তু বুড়ো বুড়ি টাইটেল পাস গরি মুফতি অইয়ে দে, কেন গইজ্জো? আঁই মনে গরি দে ইন উগ্গুয়া তৈয়ব শাহ হুজুরর শাগরিদ ন, ইন উগ্গুয়া শেরে বাংলা হুজুরর ভক্ত ন, ইন উগ্গুয়া বড় হুজুর কেবলা আল্লামা ইদ্রিস জবিরর দেইন ন। যদি দেইন তারে, আঁর বড় হুজুর কেবলা সারা জিন্দেগির কথা ইন হইয়ে না ন হয়? হইয়ে না? আচ্ছা, আর আল্লামা তৈয়ব শাহ হুজুর ন হয়? ভাইয়ো, ফেরকায়ে বাতেলা সে বাচো। হইয়ে না? তে অনরা পীর মুর্শিদরে ন মানন দে? খোদার কি জবাব দিবে? কি জবাব দিবে খোদার? বীজ খারাপ ন গইজ্জো, বীজ খারাপ ন গইজ্জো। হর গাছ মিঠা ফল ন ধরে বা। সামান্য জমিনর মাঝে 3 মাসর ধানর চাষ গরো দে। গোডাউনত্তুন বীজ লই আইয়্যে। আনি তারে দিতারে হনো মসলা নাই, ইনিতে জাত গই গরর দে। আনি ফেলাই দে বাঁচিবাল্লাই ফলিয়া খাইত মারর দে। যে ইতে বুঝর বালা মাইনষর ফোয়া দে ঘরর কথা বাহারে হই ন ফারর দে। ইতে দুঃখ দুঃখিতে মরর। ফইলা নম্বর ইতে ঢাকা যাই ন ফারে দুই আত আড়াই আত ফইয্যন্ত গালর বাঁশে, ওয়াহাবির গালত তাইন বাঁশ। আর ফোয়াছা উগ্গুয়া হাবিল ন। গাধা গুজা জুজ্জালি খচ্চর অয়, ওয়াহাবি সুন্নি জুজ্জালি ইবা বিড়াল অয়। ইবা তেমনি ফতো তিয়ারে টেট টেট গরে। সালাতুন ইয়া হাবিবে কিবরিয়া, নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর, সালাতুন ইয়া। আঁই এতল্লাই ইবারে এক্কানা আদর গরির দি। অনরা ঘুম যন। বর্তন উজা বলে চাইর অইয়ে। গোডা যত চার এত চাইতে মনে হদ্দে, চেহারা মোবারকত্তুন, কি নাম হদ্দে, চেহারা ফিরাইতে মনে ন হর, লাইট ন লাগের। ইমাম হোসাইনর চেহারাত্তুন নূর চমক মারেদ্দে, গোডা ঘর ফঅর গরি ফেলাইয়ে। আতিক্কা বলে বাড্ডদি হয়েক হাজার মাইয়াফোয়া হাঁদেদ্দে এডিল্লা লাগের। টোন দিয়েরে হাঁদেদ্দে, হানতে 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 মাইয়াফোয়ার দল ইবা আইয়েরে যেত্তে গির্জার ভিতরে গলি গিয়ে গই, দেখেদ্দে টোন মাইয়াফোয়া, হাঁদনির আওয়াজ মাইয়াফোয়া, কিন্তু মাইয়াফোয়া নাই, বেগ্গুন গুন্ডি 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 ফক্কি, বিরাট ফক্কির দল উগ্গা ঢুকি গিয়ে গই। এর মইধ্যে ডঁর মিক্কা উগ্গা ফক্কি বলে ইমাম হুসাইনর চেহারাত বইয়েরে, এনে ফাঁক দিয়েরে বেড়াই ধরিয়েরে, ঠুঁড়ো ঠুঁড়ো চুম দি দি হদ্দে, ফুল্লে ফুত, ফুল্লে ফুত। অ ফুত, চোখ দুনুয়া হানি রইয়্যে দে না? দুনিয়ারে হাঁদাই দিয়েরে, ইসলামরে জিন্দা গরি দিয়েরে, চোখ দুনুয়া হানি রইয়্যে দে না? অ ফুত, এক্কিনি গরি চোখ খুলি চঅ, হনে আইস্যি রে, তোঁয়ার হইলজার টুরা মা ফাতেমা আইস্যি যে। মদিনায়ে মুনাওয়ারাত্তুন আইস্যি দে ফুত, তোঁয়ারে এক্কিনি চাইবাল্লাই। চোখ দুনুয়া খুলি এক নজর মারে চঅ না। ফুল্লে ফুত, এত বড় হাম কেনগরি গরি দিলা, এত আইন ধৈর্য কেনে ধরিলা? আঁর হইলজার টুরা বাফর ইসলামরে তো কিয়ামতর ফজর ফইজ্জন্ত লাই জিন্দা গরি দিলা। اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ আয় হায়, বউত কতন বলে হাঁদি। হাঁদিয়েরে আস্তে গরি ফুল্লে ফুত, ফুত ফুত গরি হাঁদি হাঁদি বাইরে যার গই। ইমাম হোসেন একই অবস্থাত আছে, চোখ ন খুলে, এ চোখ ন খুলে, এডিল্লা বেট্টা অই ফরি রইয়্যে। কিছুক্ষণ বাদে আরুগ্গা দল আইয়্যে দে, হাঁদি হাঁদিয়েরে, ফুরুষর আওয়াজ দিয়েরে, হাঁইনতি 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 যার যার গিয়ে, গির্জার ভিতরে যেত্তে গলি গিয়ে গই, দেখেদ্দে বেগ্গুন গুরো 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 ফক্কি, ডঁর মিক্কা উগ্গা ফক্কি যাইয়েরে, চেহারারে বেড়াই ধরি হাঁদি উড্ডে, ফুল্লে ফুত, অ ফুত, চোখ হানি রইয়্যে দে না? ও হইলজার টুরা হুসাইন, হনে আইস্যি এক্কিনি ন চাইবা না? চোখ দুনুয়া খুলি ফেলো, তোঁয়ার বাফজান মৌলা আলী শেরে খোদা আইস্যি যে। অনেকক্ষণ ঠুঁড়ো ঠুঁড়ো চুম দিলো, অনেকক্ষণ কান্নাকাটি গইল্লো, চেহারা বলে, চোখ বলে ন খুলে, বেট্টা অই ফরি রইয়্যে। অনেকক্ষণ হাঁদি হইলজারে ফাতল গরি বাইরে গিয়ে গই দল ইবা, ফুল্লে ফুত। এনে ফজর আজান দিবার টাইম অইয়্যে, এন টাইমত আরুগ্গা দল গলিয়ে দে, তাও ফুরুষর কণ্ঠে হাঁদর। হাঁইনতে হাঁইনতে যার যার গিয়ে গই, দল ইবার ভিতরে দেখেদ্দে বেগ্গুন ফক্কি। আল্লাহ, এনে উগ্গা নুরানি ফক্কি বলে যাইয়েরে চেহারা বেড়াই ধরিয়েরে, ঠুঁড়ো ঠুঁড়ো চুম দিয়েরে হদ্দে, ও হইলজার টুরা হুসাইন, হনে আইস্যি চোখ দুনুয়া খুলি ফেলো। ওরে তোঁয়ার নানাজান রসুল সোনার মদিনাত্তুন আইস্যি যে। ও হুসাইন, তোঁয়ার মার লয় গুস্সা অইয়্যে দে, বাফর লয় গুস্সা অইয়্যে দে, ভাইয়র লয় গুস্সা অইয়্যে দে, চোখ দুনুয়া ন খুলো দে, আঁর লয় গুস্সা অইত ফারো দে, এডিল্লা হনো আচরণ তনাতি আঁই ন গরি। যে সমত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার চালার, এ সমত তোঁয়াত্তে খবর ন অইবাল্লাই, তুঁই হষ্ট ন ফাইবাল্লাই, আঁই তোঁয়ার ধারে ফাশে থিয়াইয়েরে আল্লাহর হাছে টানি দি হইয়্যি, اللهم أعط الحسين صبرا وأجرا। আল্লাহ, আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে রে। ও হুসাইন, যখন টুকরা গরি ফেলাইয়্যিল, তখন তোঁয়ার সর মুবারকরে আঁই বগল লইয়েরে জমিনত গইর খাইলাম দে, আঁর দাড়ি বেয়াগ্গিন লাল অই গিয়ে দে। আঁর বিবি উম্মু সালামা দেইক্যে, বড় গরি হঅ, সুবহানাল্লাহ। রসুল পাকর বিবি উগ্গুয়ার নাম আছিল উম্মে সালামা। ইবা বলে 61 হিজরি ফইজ্জন্ত বাঁচি আছিল। ইবা কারবালার ঘটনা যেত্তে ঘটের, ইবা আতিক্কে ফেরেশানি অইয়েরে দেবালত লই এলান দি থিয়াইয়ে দে, এদ্দুরত বলে চোগত ঘুম আইস্যে। ঘুমর মাঝে দেখেদ্দে নুরুন নবী কাঁদেদ্দে অধর নয়নে। চেহারা লাল অই গিয়ে, রক্ত মেডি, দাড়ি মোবারক লাল অই গিয়ে। তে ফুছার লইল দে, ইয়া রাসূলুল্লাহ, অনে কাইন্দা লাইগ্গন দে কিল্লাই, অনরে কি কাঁদার দে? তে হুজুর গুজরি কাঁদি উডি ডাক দিয়ে, বিবি রে, বিবি, شهدت قتل الحسين آنفا। এহন আঁর কইলজার টুরা নাতিরে জবো গরি দিয়ে দে। এজিদি অলে টুকরা গরি দিয়ে দে। আঁই এডে মাডত গেইলাম দে, সইজ্য গরি ন ফারি। নাতির সের মোবারক বুগত লইয়েরে গইর খাইলাম দে। আঁর দাড়ি মোবারক লাল অই গিয়ে দে আঁর নাতির রক্ত। আঁর চেহারা লাল অই গিয়ে দে। ও বিবি, এহন আঁই কারবালার মাডত্তুন উডি আইদ্দে। شهدت, আঁই এডে উপস্থিত আছিলাম। قتل الحسين آنفا। এহন হুসাইনরে শহীদ গরি দিয়ে দে। আঁই এডে উপস্থিত আছিলাম, ও বিবি। বড় গরি হঅ, সুবহানাল্লাহ। ইন মানাকিবুল আহলে বাইত, মেশকাত শরীফত উগ্গুয়া অধ্যায় আছে। ইবারে হঅ দে মানাকিবে আহলে বাইত। আহলে বাইতর প্রশংসা। এই হাদিস ইন বেগ্গুন ইন্নি দে। ইন আঁরা সুন্নি অলে ফরে, ওয়াবি অলে ফরিলে ন বুঝে। অথচ গোডা মেশকাত ফরে ইউনে। এ বছর রোজাত্তুন এ বছর রোজা ফইজ্জন্ত বাড়ি ঘরে ন যায় ইউন বদমাশ। সালাতুন ইয়া। আহা, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে, ইতারা রসুলে পাক বাইর আইজো ন অয়। এনে বলে ইমাম হুসাইনে চোখ দুনু খুলিয়েরে, লেদা ফোয়ায় মার বুকুত দুধ খাইবার সমত যেন মা উজু চায় দে, আঁর নূর নবীরে বলে এডিল্লা হুসাইনে চাই রইয়ে। এলা কণ্ঠ বাইর অই জবানে হদ্দে, পাদুরি, তুই আঁরে এন গরি সাজাইয়স দে, এত মহব্বত গইজ্জস দে, তুই আঁরে ফইসা দি 83,000 দিনার দিয়েরে এক রাইতল্লাই কিনি লইয়স দে। সুতরাং ও পাদুরি রে, তোর সাজানোর কারণে আঁর নবী তো মদিনা শরীফত্তুন তোর গির্জার ভিতরে আই গেইয়ে। আঁর আব্বাজান তশরিফ আইন্যে, আঁর আম্মাজান তশরিফ আইন্যে। আঁর ভাই ইমাম হাসান আইস্যে, আঁইও আইস্যি। আঁরা অইলাম দে পঞ্জতনে পাক। আঁরা কি রে বা? পঞ্জতনে পাক। আঁরারে নবী হোল লইয়ে আঁরে আর আঁর ভাই হাসানরে। আঁর বাপ আলীরে এডো দি বই, আঁর মা ফাতেমারে এডো দি বই। আল্লাহর কাছে পর্দা এক্কান জাফাই দি দোয়া গইজ্জিল দে, আল্লাহ, আঁই ইতারারে মহব্বত গরির, তুইও ইতারারে মহব্বত গর। বড় গরি হঅ, সুবহানাল্লাহ। ইন আঁর আহলে বাইত। ইন আঁর আহলে বাইত। আঁরা তোর গির্জার ভিতরে।